আসসালামু আলাইকুম, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ হুনিলউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আগর দিন থাকি বাক্কা বাড়ি গেছে, কমছে নয়া রুগী ধরা পড়া। সিলেট বিভাগো বাড়তেউ আছে করোনায় মানুষ মরা, গেছে কাইল জান গেছে এক লগে তিনজনর। সিলেটো 10,000 মাইনষর চলাফিরার রাস্তা মাটি দিয়া ভরা আর পাক্কা করার দাবি লইয়া করা অইছে মানববন্ধন। অত সময় হুনছিলইন শিরোনাম, এখন হুনউক্কা পুরা খবর। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আগর দিন থাকি বাক্কা বাড়ি গেছে। গেছে কাইল জান গেছে 38 জনর, আর পরশু মারা গেছলা 26 জন। মানুষ মরা বাড়লেও কাইল করোনা ভাইরাসে নয়া রুগী ধরা পড়া গেছে পরশু থাকি বাক্কা কম আছিল। দেশো গেছে কাইল করোনা বেমারি পাওয়া গেছে 1028 জন। গেছে পরশু আছলা 1500। শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুল লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো অ্যান্টিজেন টেস্ট মিলাইয়া 12,230টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1028 জন। অউ পর্যন্ত হকলতায় দেশো করোনা পজিটিভ রুগী মিলছে 7,87,226 জন। দেশো অখন পর্যন্ত মোট স্যাম্পল পরীক্ষা করা অইছে 58,05,460টা। গেছে 24 ঘন্টায় মারা যাওয়া 38 জনরে লইয়া অচিন ই ভাইরাসে জান কাড়িয়া নিছে 12,348 জনর। ইবায়দি গেছে 24 ঘন্টা বেমার থাকি বালা অইছইন 759 জন। তারারে লইয়া অউ পর্যন্ত বেমার থাকি দেশো বালা অইছইন 7,29,798 জন। সিলেট বিভাগো করোনা মানুষ মরা বাড়তেউ আছে। গেছে কাইল করোনায় জান কাড়ছে এক লগে তিনজনর। গেছে কাইল নয়া করোনা পজিটিভ মানুষ ধরা পড়া থুড়া একটু কমিয়া আইছে। গেছে কাইল করোনা বেমারি ধরা পড়ছিলা 66 জন, গেছে পরশু ধরা পড়ছিলা 97 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল সিলেট বিভাগর নানান ল্যাবো স্যাম্পল টেস্ট করিয়া করোনা পজিটিভ মানুষ মিলছে আরো 66 জন। নয়া এনতানরে লইয়া শনিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 21,911 জন। গেছে কাইল ই বেমার থাকি বালা অইছইন আরো 43 জন। বালা অওয়া ই 43 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 20,659 জন। গেছে কাইল মারা যাওয়া তিনজনরে লইয়া অখন পর্যন্ত বিভাগো ই বেমার থাকি হকলতায় মারা গেছইন 388 জন। সিলেটো 10,000 মাইনষর চলাফিরার রাস্তা মাটি দিয়া ভরা আর পাক্কা করার দাবি লইয়া মানববন্ধন করা অইছে। শনিবার বিয়ালে সদর উপজেলার জালালাবাদ ইউনিয়নর বৃহত্তর আলীনগর সমাজ কল্যাণ পরিষদে ই মানববন্ধন করছইন। মুগলগাঁও ইউনিয়নর এলামির গাঁও থাকি জালালাবাদ ইউনিয়নর আলীনগর এংলাকান্দি পর্যন্ত রাস্তা মাটি দিয়া ভরা আর পাক্কা করার দাবি জানানি অইছে। মানববন্ধনো বক্তা অকলে কইছইন, অখনকুর সরকারে বউত গাঁওর রাস্তা উন্নয়ন কররা, কিন্তু ই রাস্তার লাগি আশপাশ এলাকার 10,000 মাইনষে কষ্ট কররা। রাস্তা ইকটার ব্যাপারে বক্তা অকলে সিলেট 1 আসনর এমপি পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনর সুনজর চাইছইন। সংগঠনর সভাপতি নজরুল ইসলাম সুমনর সভাপতিত্বে secretary A B Shihab আর মুহিবুর রহমানর পরিচালনায় মানববন্ধনো বক্তৃতা দিছইন সংগঠনর উপদেষ্টা আ ফ ম কামাল, অ্যাডভোকেট মোহাম্মদ আব্দুল গাফফার সহ আরো কয়জনে। অতবিল হুনছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।